আমেৰিকাৰ বিখ্যাত নৃত্যশিল্পী মাৰ্থা গ্ৰাহামে কৈছে নৃত্য হৈছে আত্মাৰ এক সুপ্ত ভাষা ডান্স ইজ টু এক্সপ্ৰেছ নট টু ইমপ্ৰেছ প্ৰিয় দৰ্শক সুৰৰ লহৰত নাচুনৰ ঢৌ তুলিবলৈ আজিও আমাৰ মাজত আছে বহু কেইগৰাকী প্ৰতিযোগী আৰু আৰম্ভ কৰিব লৈছো কোৱাৰ্টাৰ ফাইনেল ৰাউণ্ডৰ এটি নতুন খণ্ড প্ৰিয় দৰ্শক আহক আমি অনুষ্ঠান আৰম্ভ কৰো আমাৰ প্ৰতিযোগীসকল সাজু হৈ আছে আৰু আমাৰ বিচাৰকসকলো সাজু হৈ আছে বিচাৰকসকলৰ সৈতে আপোনালোকক চিনাকিত কৰাই দিও বিচাৰকৰ আসনত আছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী আৰু লগতে নৃত্যশিল্পী সঞ্চিতা তালুকদাৰ আৰু লগতে আছে নৃত্যশিল্পী ডিম্পী বৰা কোঁৱৰ দুয়োকে আমাৰ মঞ্চলৈ স্বাগতম জনাই আৰম্ভ কৰিছো আজিৰ খণ্ডৰ প্ৰতিযোগিতা সকলোবোৰটো সাজু আছে মই মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছো আজিৰ খণ্ডৰ কোৱাৰ্টাৰ ফাইনেল ৰাউণ্ডৰ সেই প্ৰথম গৰাকী প্ৰতিযোগী ডিব্ৰুগড়ৰ ধৰ্মানন্দ দেউৰী স্বকীয় ৰূপ লৈ বহাগ ন আহে কলৈ ব্ৰহ্মপুত্ৰৰ দুই পাৰলৈ নহয় জানো এই ব্ৰহ্মপুত্ৰৰ মহান ঐতিহ্যই বাকী মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ সুদূৰ কন্যকুব্জৰে পৰা বাৰ ভূঞা আহিছিলে কেই বংশতে শংকৰ দেউ ইয়াতে জনমিলে মৰুৰ দেশৰে আজান ফকীৰে মধুৰ জিকিৰ ৰচিলে দিল্লীৰ দিলোৱাৰে আহি হস্তি পুথি আঁকিলে পঞ্চ নদীৰ তেগ বাহাদুৰে ধৰ্মৰ সেতু গঢ়িলে সমন্বয়ৰ দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত মহাবাহু ব্ৰহ্মপুত্ৰ লাচিতে শৰাই ঘাটতে কতৰুৱা গছিলে জাতি ধৰ্ম ভাষা সবাকে স্বদেশ প্ৰেমেৰে বান্ধিলে বিৰাট পুত্ৰ বিষ্ণু ৰাভাই মাটিৰ কৃষ্টি জীয়ালে সমন্বয়ৰ দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত মহাবাহু ব্ৰহ্মপুত্ৰ পদ্মা নদীৰ ধুমুহাত পৰি কত শত জন আহিলে লুইতৰ দুয়ো পাৰে কতনা অতিথি আদৰিলে কিছু ল'ব লাগে কিছু দিব লাগে জিন যাবলে আজিৰ খণ্ডৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ হৰিপ্ৰিয়া হাজৰিকা কাল ঘূৰ্ণী ফণীৰ পাকচক্ৰত বিধ্বস্ত সাগৰৰ উপকূলীয় ৰাজ্য উৰিষ্যা বংগোপসাগৰত উৎপত্তি হোৱা প্ৰচণ্ড ঘূৰ্ণীত বিধ্বস্ত হৈছে উৰিষ্যাৰ 18খন জিলা ৰাজ্যতে জাৰি কৰা হৈছে ৰেড এলাৰ্ট অব্যাহত আছে দুৰ্গতসকলৰ উদ্ধাৰ অভিযান
জিলিকিছে নক্ষত্র শাৱতীয় লেখ তৰালিৰ বৰষুণ সোঁৱৰণি নিশ্চিত্ৰ এটি দুটি ক্ষণ গুঠি ফুলে মালতী সৰি পৰে নক্ষত্ৰ দাদা তই কোন দিশে হেৰুৱালি বাট হেৰুৱালি অস্তিত্ব। আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে চাবুৱাৰ দৰ্পণদ্বীপ গোস্বামী। नमस्ते बहनों और भाइयों, बड़े ही कम शब्दों में आपको सुनाना चाहता हूँ उस साल का लोकप्रिय गीत ये। तुमसे मिलके दिल का है जो हाल क्या कहें, हो गया है कैसा ये कमाल क्या कहें। तुमसे मिलके दिल का है जो हाल क्या कहें, हो गया है कैसा ये कमाल क्या कहें। दुम तर दुम तर दुम तर दुम तर दुम तर दुम तर दुम्मा दुम तर दुम तर दुम तर दुम तर दुम तर दुम तर। Check that, like that. दिल तो है एक राही जाना, दिल की तुम मंजिल हो। दिल तो है एक कश्ती जाना, जिसका तुम साहिल हो। दिल न फिर कुछ मांगे जाना, तुम अगर हासिल हो। दिल तो है मेरा तन्हा जाना, आओ तो महफिल हो। Check that, like that. जाना लेके जाया है तेरा ये दीवाना, जाना तुझ पे मिट जाएगा तेरा ये परवाना। जाना मेरे दिल में क्या है तूने ये ना जाना, जाना तुझको याद आएगा मेरा ये अफसाना। देखो प्यारे ये नजारे ये दीवाने ये परवाने हैं इश्क में कैसे गुम। আজিৰ খণ্ডৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে চাবুৱাৰ ভাৰ্গৱ বৰুৱা। देखो आंखों की मजाल देखो, करे ये धमाल देखो, अरे दिल को तुम संभाल देखो। अरे राम जी की चाल देखो, आंखों की मजाल देखो, करे ये धमाल देखो, अरे दिल को तुम संभाल देखो। अरे चाल देखो ढाल देखो, रगों में उबाल देखो, देखो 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 देखो।
राम जी का प्यार देखो, सीना भी टट्टार देखो। हाँ, राम जी का प्यार देखो, सीना भी टट्टार देखो। बातें तेज कटार देखो, तेवर की तलवार देखो। अरे यार देखो, पार देखो, आर देखो, पार देखो, दिल से जुड़े तार देखो। अरे बैर से ये बैर करे, प्रेम की ये ढाल देखो। ओ देखो, ओ देखो, ओ देखो, ओ देखो, ओ देखो। আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে চাবুৱাৰ বিজিতেশ গগৈ। মঞ্চলৈ আদৰিছো মাকুমৰ প্ৰিয়াংশী লাহন।
আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে চাবুৱাৰ মাধুৰ্য গগৈ আজিৰ খণ্ডৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে দুলিয়াজানৰ বৰেনিয়া নেউগ कहता
আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ আতিশ মিশ্ৰা। अभी अभी तो मिले हो, अभी ना करो छूटने की बात, अभी अभी तो पसंद आए हो, अभी अभी रूठने की बात, अभी अभी तो रोशनी आई, अभी ना करो मुंह छुपाने की बात, अभी अभी जिंदगी शुरू है, अभी अभी थम जाने की बात, हम तो हारे माहिया तेरी बाजुओं में मेरी चाहते समाए, तेरी धड़कनों को मेरी धड़कने सुनाए, तेरी ख्वाहिशों से मेरी ख्वाहिशें रहा है, तेरी करवटों से मेरी दास्तां बयां है, क्या सुकून क्या जुनून हम नवा, वो सुबह तो बेवजह हो कि गुजरे दिन तुम्हारे जिसकी रात, तेरी बाजुओं में मेरी चाहते समाए, तेरी धड़कनों को मेरी धड़कने सुनाए, तेरी ख्वाहिशों से मेरी ख्वाहिशें रहा है, तेरी करवटों से मेरी दास्तां बयां है, क्या सुकून क्या जुनून हम नवा। আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ আয়ুষ দত্ত। Check it out. Yo, you honey say. दामन जैसे संभाल के रखना, प्यार का एपेटाइजर चखना, और किसी पे गौर न कर, मेरे पास आके बोल मुझे तू मखना। रज के रुलाया रज के हंसाया, मैंने दिल खो के इश्क कमाया, मांगा जो उसने एक सितारा, हमने ज़मीं पे चांद बुलाया, जो आँखों से वो जो आँखों से एक पल ना ओझल हुए, वो जो आँखों से एक पल ना ओझल हुए, लापता हो गए देखते देखते, सोचता हूँ कि वो कितने मासूम थे, क्या से क्या हो गए देखते देखते, सोचता हूँ कि वो कितने मासूम थे, क्या से क्या हो गए देखते देखते, वो जो कहते थे बिछड़ेंगे ना हम कभी, वो जो कहते थे बिछड़ेंगे ना हम कभी, अलविदा हो गए
ओ मेरी लेडी गागा, दिल तेरे पीछे भागा, ना सोया ना ये जागा। इश्क है ताजा ताजा, आजा बाहों में आजा, मेरे संग कमर हिला जा। नाचते रात सारी कट जाए, कोई ऐसा सॉन्ग बजा स्पीकर फट जाए। गाने में बॉम्ब लगा स्पीकर फट जाए, टोटल करे धमाल स्पीकर फट जाए, स्पीकर फट जाए। Shashilo gives up beats. No. I say he's so sweet, I wanna lick the rapper. So I let her lick the rap. हमको भी तू आजमाना, जाने जा एक बार मेरी बाहों में आ, तुझको सिखा दूं है प्यार क्या और क्या है दिल का लगाना। मैं दीवाना, ना नजरें चुराना, हाँ मैं दीवाना। আজিৰ খণ্ডৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ সাত্বিকা সিং। तेरे दरबार में दिल थाम के वो आता है, तेरे दर पर सर सर मैं भी आया हूँ। भर दो झोली मेरी या लौट कर मैं न जाऊंगा खाली। तेरे आने में दिल को दिलाता आया हूँ दूर से मैं होके रुहासा, कर दे कर अपना भी मुझ पे भी जरा सा, जब तलक तू ना दिल की दर्द तेरे न जाए सवाली। আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ গাৰ্গী সোণোৱাল। मेरा झुमका उठा के लाया यार वे, जो गिरा था बरेली के बाजार में। मैं तो ठुमका लगा के शर्मा गई, बोली घूम कर बता दे के मैं आ गई। मुझको नचा के नाच ले, आजा नाच ले मेरी यार, तू नच ले छनक छनक छनकार। हो नच ले मेरे यार, तू नच ले अब तो लुटा है बाजार। सबको बुला के नच ले, आजा नाच ले मेरे यार, तू नच ले छनक छनक
আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে আস্থাজিতা বৰা আৰু তেওঁ আহিছে ডিব্ৰুগড়ৰ পৰা देखे जवानी के रेले देखे हसीनों के मेले देखे दिल पे हो तू ही छा गया अरे नैनों में सपना सपनों में सजनी सजनी पे दिल आ गया कि सजनी पे दिल आ गया खिला खिला चमन तू जवानी की कली तेरी खुशबू ही मेरी सांसों में पल पल है पली बाहों का सहारा मिला तेरा जो इशारा मिला मुझे जग सारा मिला मैं तो हो सजनी पे दिल आ गया कि सजनी पे दिल आ गया আজিৰ খণ্ডৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ পয়াশী বৰা ব্ৰহ্মায়াদি কৰি জীৱ যত राम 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 माया হয় জামাজে আসয় ঘুমতি যায় চৈতন্য সনাতন ৰাম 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 আমি অচেতন নিয়োগ নাথ জগা
বেদংখী হৰাইল চেতনতাৰ দয়াময় কৃষ্ণ কৰি মোক উদ্ধাৰ নয়নকে আজু খোলো মাই গোবিন্দ পেখিতে নয়ন জুৰাই শ্যামলঙ্গ পিহঙ্গ পিছুৰা ময়ূৰ মুকুট বক্তাই আজু খোলো মাই রাম নিরঞ্জন পাতক ভঞ্জন নমো নারায়ণ সংসার কারণ দয়াময় কৃষ্ণ কৰি মোক উদ্ধাৰ আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ সাঞ্চিতা দিহিঙীয়া আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ হিমাদ্ৰী গগৈ
কথা আছিল কওঁনে নকওঁ বাৰু প্ৰিয় দৰ্শক বেজাৰ নকৰিব সময় হ'ল আপোনালোকৰ পৰা বিদায় লোৱাৰ অনুষ্ঠানটোৰ প্ৰতি থকা আপোনালোকৰ হেঁপাহ আৰু মৰমে সঁচাকৈয়ে আমাকো উৎসাহিত কৰে আৰু সেই উৎসাহক বুকুত বান্ধি মই কাশ্মীৰী পাঠকে প্ৰতিশ্ৰুতি দিছোঁ পুনৰ লগ হ'ম আপোনালোকৰ সৈতে এটি নতুন খণ্ডত তেতিয়ালৈ চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান ৰিদম তাল চে তাল ছিজন 2 নমস্কাৰ